అబ్బా ఏమిటండి అలా తినేసేటట్టు చూస్తారు? నాకు చచ్చే సిగ్గేస్తోంది బాబు. సిగ్గా? నీకా? నిన్ను చూస్తే నాకే సిగ్గేస్తుంది. పోదురు ఎప్పుడు వేళాకోళమేనా? ఏమిటండి ఆలోచిస్తున్నారు? అబ్బాయి ఏం లేదు, నీలో ఈ హఠాత్తుగా వచ్చిన మార్పు కారణం ఏమిటా అని ఆలోచిస్తున్నాను. మార్పే ఉందండి. నాకు మాత్రం ఆ పట్టణంలో దానిలా ఉండాలని ఉండదు. నేనే రోజు ఇలా ఉంటే మీరు దానికి కన్నెత్తనే చూస్తారా? అదే ఎవరే అది? అదేనండి నేను అడగాలనుకుంటున్నాను. ఎవరండి అది? దానికి పెళ్లి పటాకులు ఏం లేవా? ఎవరైనా పూటకొళ్ళు పెట్టుకుని వెతవావిడా? చిచ్చి ఎవరి అది? అదే పట్నంలో ఉన్న మీ ప్రియురాలు. చిచ్చి నీ జన్మ తగలయ్యా, నువ్వు మారేవనుకుంటే మళ్ళీ మొదలుతావు. ఏ ఉన్నమాట కాకపోతే మీకెందుకు అంతవరకు? నోర్మై, ప్రపంచంలో ఎన్నెన్నో కనిపెట్టారు కానీ ఒక్క మీద నీలాంటి దాని నోటికి తాళవేడి కనపట్లేదు. నా నోటికి తాళం ఎందుకు? పట్నంలో పెద్ద తాళకప్ప చేసుకుని మీ నోటికే వేయించుకోండి. నువ్వు భద్రను కదే, నా పాలిని సద్రానివి. నీతో కాపురం చేసేదానికంటే ఎంతో పడి సత్యమేలు.